জ্যোৎস্নায় আমায় কথা দিয়েছে, হাসি হাসি বলে জ্যোৎস্না ফাঁকি দিয়েছে। ও ভাই, সারা জিন্দেগি হুনলাম, দেখলাম তুমি মানষরে ফাঁকি দিয়া আইলায়। আর এখন কইতরায় বেদের মেয়ে জ্যোৎস্নায় ফাঁকি দিছে। ভাই, আমার টেকাগুন দেও, কতদিন অইছে টেকাগুন তোর, তুমি কওছাইন কয় বছর অইছে? যাও রবো, রিন্দুগু নিলাম করি গান গাওয়া বাদ দিলাইতাম নি? ইতা তো বেদের মেয়ে জ্যোৎস্নায় ফাঁকি দিছে, ইতা তো গান গাইয়ার আমি। তুমার ফাঁকি দেখ আর মারাইয়া খাউক ভাই, আমি জানি না, ইতা আমার পয়সাগুন তুমি দিলাও। দিমু রে ভাই, পাইবায় দিমু, তুমি ইতার লাগি অত টেনশন লইও না, দিমু ভাই। দিবায়, একদিন পাইয়া হারলে কইছলায় নি বুলে আমি দিতাম না, কইছো তো দিমু, কিন্তু কয় বছর অইছে ভাই টেকা এগুন তো লাগি তুমি নিজে কওছাইন। কয় বছর অইছে? ও তো কিমান 2 বছর অইছে। নিবায় দিলাই। আর ইতা কইয়া আমারে বুঝাইও না রে বা ভাই, আল্লার দুয়াই, তুমি একটা তারিখ করিলাও, অউ তারিখে দিমু, অখানতা কও আমারে। তারিখ লাগে? তারিখ? আইজ কয় তারিখ? আইজ 21 তারিখ। তারিখ লাগে না? তারিখ। সামনের মাসর 21 তারিখ নিবায়। তুমি রে বা ভাই, তুমার লাখান দুন্দুর বান্দুর আমরার গাঁওত বউত কম আছইন। তুমি অউ তারিখ মতো আমার পয়সাগুনতা দিলাইও রে বা ভাই, আল্লার দুয়াই, বুঝছো নি? তারিখ মতো পয়সাগুন দিলাইও। বেদের মেয়ে জ্যোৎস্নায় আমায় কথা দিয়েছে, হাসি হাসি বলে জ্যোৎস্না ফাঁকি দিয়েছে। ও ভাই, থুড়া দম লও, থুড়া দম লও। আইজকুর দিন খারাপ না কিতা? হায় রে হায়। ও বারোই আইতো হগিয়ে ফাইলো, এখন ফাইলে তুই। ভাই, আইজ আমার পয়সাগুনতা দিলাও, বুঝছো নি? কত দিন অইছে পয়সাগুনতা নিছো, আইজ পয়সাগুনতা লাগবো আমার, আইজ না যাইতে দিতাম না তুমারে আমি। কিতা কইয়া নিছলায়, তুমারে বিপদো আমি সহায় করছলাম। দিতায় নি না, না অখান আইজ আমারে কও এখন। ও, তুই নু পয়সা পাইতে না নি? তোর গেছ থাকি কত নিছলাম? কত পাইতে? হে? কত আছলো মানে, তুমি জানো না কত নিছো আমার গেছ থাকি? ভালা করি দেখিস, মনো করো দেখো কত নিছো। ইতা তো বউতর গেছ থাকি পয়সা আনি, গাঁওর বউতর গেছ থাকি পয়সা আনছি, বুঝছো নি? ইতা তো দেইও না। আর তোর গেছ থাকি কত আনছি আর মনেও নাই। তুই কছাইন কত? আজব মানুষ ভাই তুমি, আইজ 2 বছর অই গেছে ঋণ নিছো, তুমি এখন পর্যন্ত কইতে পারো না কত নিছো। নিতে সময় তুমার মনো আছলো না, দুই তিনবারই আমার বাড়ি থাকি পয়সাগুন নিছো। আমি তুমার গেছে 20,000 টেকা ভাই, অগুন আইজ এখন দেওয়া লাগবো, না যাইতে পারতায় না। একটা মিনিট, আমার ফোন আইছে। ওই দেখ, আমার ফোন আইছে, দেখছত নি? হিগে 50,000 টেকা পাইতো, হগুরে থুড়া বুঝাইলাই, তুই থুড়া দম ল। হ্যালো ভাই, হ্যাঁ, আমি নি? আমি কাদির বাজার এয়ারপোর্ট, দিল্লি যাবার। হ্যাঁ, না, না, আমি কাটতাম না, জলদি কইলাও কিতা, আমি বোর্ডিং পাস লইতাম এখন। হ্যাঁ, হ্যাঁ, দিমু রে ভাই, দিমু, আমি দিল্লি থাকি আইয়াউ দিলাইমু পাইলে ভাই। দিল্লি থাকি আইয়াউ দিলাইমু। বিশ্বাস অয় না নি? আমার লগে মানুষ এগু আছে, টেকা না যাইয়ার দিল্লিত, অতারে জিকাও। তুমি বিশ্বাস করো না নি? ও মাথা মাসু করে। ভাই, তুমি মরে থুড়া বাঁচা। বুঝছো নি? তুমি 20,000 টেকা পাইতে কি 50,000 টেকা পাইতো। তুমি থুড়া মরে বাঁচাও। তুমার এগুন আমি দিলাইমু। ইয়া আল্লাহ, তুমি চাইরায় নি বেইমানি করতে, লাস্ট টাইমে আমারে বেইমানিত নিতা। আমি ইতা কইতে পারতাম না কুনতা। না কইলে তোর টেকাও তুমি পাইতে না, আমি হিগুরে দেওয়া লাগবো। হিগুরে দিলাইলে তোরে কান থাকি দিমু। ইয়া আল্লাহ, যুদিন কই না, মিছা মাতি না, তে তো বেটায় পয়সা আমারে কুনু দিত না। কাম করি কই দেই, বেইমানি মাতি দেই তোর। আচ্ছা ভাই, দম মাতি চাই। ও মাতক্কা। জি ভাই, ও আমরা বর্তমান কাদির বাজার এয়ারপোর্ট। ও দিল্লি যাওয়াত, আমরা লাইনো উবাত। আচ্ছা, আচ্ছা, বাদে মারমু আমরা না, তাইন থুড়া পয়সা না যাইরা, অন থাকি আনিয়া দিবা তুমারে কইরা। আচ্ছা, বাদে তানার লগে মাতক্কা। হ্যালো। আচ্ছা, অইবো রাখি ভাই, এখন বোর্ডিং পাস লইতাম। নাউজুবিল্লাহ রে ভাই, তুমার লাখান দুন্দুর বান্দুর ই আমরা অঞ্চলো নাই। তুই বাঁচাইছত ভাই, শুক্রিয়া। তোরে কিন্তু দিমু পাইবে, বুঝছত নি? তার যাই আল্লাহর হাওলা। আচ্ছা, যাও তে, দিলাইও, ফাউরিও না। ফাঁসি গেছি রে, জামাল ভাই আইতরা এখন 1 মাসর কথা কইয়া 2 মাস গেছে, কিতা কইতাম আইজ। ইস, আউক্কা দেখি কিতা অয়। কিতা রে ভাই, 1 মাসর কথা কইয়া 2 মাস অইগেলো, তোর মুখখান যে আল্লায় দেখাইলা। কিতা করতে, পয়সাগুন দিতে না নি, দেস না যে না করিলা। আমি কইছলাম নি তুমারে কুনুদিন পয়সা দিতাম না করিয়া? ভাই, মরার আগে অইলেও তুমার পয়সা দিয়া মরমু। ও মরার ডেট অখান কুনু মানষে জানে নি কছাইন যে আমি আইজ মরমু করিয়া? কুনদিন মরবে ও ডেটটা আমারে দিলে আমি আগর দিন তোর বাড়িত যাইমু। ও মরার খবর তো কেউ কইতো পারতো না। ইখান তো ভাই একটা কথার লগর কথা, বুঝছো নি? সারা দুনিয়ায় ঋণ করিলাইছি, কারে কিলা বুঝাইতাম, বুঝছো নি? মাথায় কাম করের না। হুরুতায় বুড়ায় জুয়ানে, গাঁও বারা গাঁও সারাত তুমি ঋণ করি বই রইছো, তুমার মাথায় কাম করতো কিলা? সারা দুনিয়ায় ঋণ করিলিছি, কথা হাছা। অভাবে স্বভাব নষ্ট, বাড়ি নষ্ট বাসে, বুড়া বেটার চুরি নষ্ট, হেক্কার হেক্কার খাসে। ওতা ডায়লগ হুনাইয়া মানষরে সান্ত্বনা দিয়া পারতায় নায় ভাই, মরার বাদে দিবায়। ভাই, তুমার মাতখান হুনিয়া আমি অলা খুশি অইছি। ইলা আইজুন পর্যন্ত কেউ কইছে না। এখন ভাইরে 1000 গু টেকা দেও না, মরার বাদে একলগে নিবায়। যাও রে বো, মাথাত আর গরম করিও না। যেগুন দিছি, অগুনও লইতাম পারিয়ার না। মরার বাদে লইমু, আর এখন 1000 টেকা দিয়া আমারে আর সাতাইও না, না করলাম। ইস, বেটায় তো যে রাগ করি গেছে, যে রাগ করি গেছে বেটা, দুনিয়ার ঋণ করিলাইছি, বুঝছো নি? আর আইজ থাকি আর ঋণ করতাম না। আল্লায় যেলা মারানি লাইন মারাইতাম, অউ ঋণগু মারবার একটা লাইন করতাম, আর ঋণ করতাম না। ইস, মানষে তো আমারে বিপদো বউত চাইছইন, আর ঋণ আনিয়া দিয়ার না। আসলে তো ইলা করাটা আমার ভুল অইছে, আর ইলা করতাম না, মানষর ঋণগুন মারিলাই। ইস, অতদিন থাকি তা বুঝছি না, মানষর গেছে তা সুদ আনছি না, ঋণ আনছি। আর কাইল থাকি আর ঋণ মারা শুরু করি দিমু, কাইল থাকি আর ঋণগুন মারি লইতাম, আর রাখতাম নায়।